다현아, 왜 그래? 무서워. 민준의 목소리가 바다 바람에 섞여 들려왔다. 요트가 파도를 가르며 나아가고 있었다. 제주도의 푸른 바다가 끝없이 펼쳐진 그날, 나는 민준과 함께였다. 그는 대학 동기이자 오랜 이성 친구. 하지만 그 순간 요트가 갑자기 흔들리며 기울었다. 아악, 비명이 터져 나왔다. 민준이 나를 끌어안으려 했지만 나는 이미 물속으로 떨어지고 있었다. 차가운 바닷물이 나를 삼키는 순간 모든 게 끝났다고 생각했다. 물속에서 정신을 차렸을 때 누군가의 손이 나를 끌어당겼다. 괜찮아요. 숨 쉬어요. 낯선 여자의 목소리였다. 그녀의 얼굴이 물보라 속에서 선명해졌다. 짧은 머리에 날카로운 눈매, 하지만 부드러운 미소. 그녀는 다정이었다. 제주에서 요트 가이드를 하는 그녀가 나를 구했다. 민주는 멀리서 헤엄쳐 오고 있었지만 내 시선은 이미 다정에게 고정되어 있었다. 그 손길이, 그 눈빛이 내 가슴을 이상하게 울렸다. 병원으로 실려간 후 민주는 걱정스레 내 손을 잡았다. 미안해, 다현아. 내가 더 조심할 걸. 하지만 내 마음은 이미 혼란스러웠다. 다정이 병실에 들러 꽃을 가져다 주었을 때 고마워요. 덕분에 살았어요. 라고 말하며 그녀의 손을 잡았다. 그 순간 전기 같은 떨림이 느껴졌다. 왜일까? 민준과는 이런 적이 없는데. 퇴원 후 제주에서 며칠 더 머물기로 했다. 민준은 서울로 먼저 올라갔고 나는 다정의 안내로 섬을 돌아다녔다. 여기 제주 올레길이야? 바람이 좋지. 다정이 웃으며 말했다. 그녀의 목소리는 부드럽고 눈빛은 깊었다. 우리는 해변을 걸으며 이야기를 나눴다. 다정은 서울에서 태어났지만 가족의 반대로 제주로 내려왔다. 부모님은 내가 다른 길을 선택한 걸 싫어하셨어요. 그녀의 말에 숨겨진 아픔이 느껴졌다. 저녁에 우리는 제주 흑돼지 구이를 먹었다. 한국의 전통적인 식사처럼 상추에 고기를 싸 먹으며 웃었다. 하지만 내 마음속에는 이상한 감정이 싹트고 있었다. 민준에게 전화를 걸었을 때 즐기고 있어 라는 그의 목소리가 멀게 느껴졌다. 다정과 함께한 밤바다는 달빛이 아름다웠다. 다현 씨, 바다가 주는 자유를 느껴보세요. 그녀가 속삭였다. 그날 밤 호텔방에서 나는 잠을 이루지 못했다. 왜 그녀의 얼굴이 자꾸 떠오르는 걸까? 다음 날 우리는 다시 요트에 올랐다. 이번에는 다정이 운전했다. 안전하게 가요. 그녀의 미소가 안심을 주었다. 파도가 부드럽게 요트를 흔들었다. 우리는 바다 한가운데서 멈춰 제주 도라르방처럼 고요한 시간을 보냈다. 나, 민준과는 그냥 친구야. 그런데 내가 말을 꺼냈다. 다정은 조용히 듣더니 감정은 때론 예상치 못하게 오조오라고 대답했다. 그 말에 내 심장이 뛰었다. 제주에서의 마지막 날, 공항으로 가는 길에 다정이 말했다. 서울로 돌아가도 연락해요. 나는 고개를 끄덕였지만 이미 마음이 복잡했다. 비행기 안에서 창밖을 보니 바다가 멀어지고 있었다. 하지만 다정의 이미지는 가까워졌다. 서울에 도착해 민준을 만났을 때 그의 포옹이 어색하게 느껴졌다. 뭐가 변한 거지? 나는 속으로 중얼거렸다. 집으로 돌아온 후 일상이 시작됐다. 서울의 바쁜 거리, 지하철의 인파. 하지만 제주에서의 기억이 지워지지 않았다. 다정에게 메시지를 보냈다. 제주가 그립네요. 그녀의 답장. 나도 다현 씨가 그리워요. 그 단순한 말이 내 가슴을 울렸다. 민준과 데이트를 하며 나는 점점 멀어지는 자신을 느꼈다. 어느 날 다정이 서울로 올라왔다. 일 때문에 왔어요. 만나요. 우리는 한강공원에서 만났다. 봄바람이 불고 벚꽃이 흩날렸다. 한국의 봄은 정말 아름다워. 다정이 웃었다. 우리는 산책하며 이야기를 나눴다. 그녀의 과거, 가족의 압박, 그리고 자신의 정체성. 나는 여자를 사랑할 수 있어요.
그게 나예요. 그녀의 고백에 나는 충격받았다. 하지만 동시에 내 안의 감정이 깨어났다. 그날 저녁, 우리는 한식당에서 김치찌개를 먹었다. 뜨거운 국물이 입안을 데웠지만 내 마음은 더 뜨거웠다. 나도. 모르겠어, 내가 속삭였다. 다정의 손이 내 손을 잡았다. 그 순간 모든 게 명확해졌다. 민준과의 관계는 우정일 뿐, 진짜 사랑은 이쪽이었다. 하지만 현실이 다가왔다. 부모님의 기대, 사회의 시선. 한국 사회에서 이런 사랑은 쉽지 않았다. 다현아, 민준이랑 잘 돼. 어머니의 물음에 나는 대답하지 못했다. 밤에 다정과 통화하며 무서워라고 말했다. 그녀는 함께라면 괜찮아 애라고 위로했다. 서울 생활이 다시 시작됐지만 내 마음은 제주에 머물러 있었다. 다정과의 메시지가 매일 오갔다. 오늘 뭐 했어? 한강 산책 갔어. 너 생각나서. 이런 대화가 쌓일수록 민준과의 거리가 멀어졌다. 그는 여전히 좋은 친구였지만 더 이상 그 이상은 아니었다. 어느 주말, 다정이 제주에서 올라와 우리 집 근처 카페에서 만났다. 서울 공기가 제주만큼 상쾌하지 않네. 그녀가 웃으며 말했다. 우리는 커피를 마시며 한국 드라마처럼 깊은 이야기를 나눴다. 그녀의 어린 시절, 학교에서의 따돌림. 여자애들 사이에서 이상한 애라고 소문났어. 그 아픔이 내 가슴을 아프게 했다. 저녁에 우리는 한강으로 갔다. 야경이 아름다운 그곳에서 다정이 말했다. 다현 씨, 나 좋아해. 직설적인 물음에 나는 당황했다. 응, 좋아해. 내 대답이 떨렸다. 그녀의 입술이 가까워지려는 순간 민준의 전화가 왔다. 다현아, 어디야? 만나자. 나는 황급히 전화를 끊었다. 다음 날 민준을 만났다. 요즘 이상해. 무슨 일 있어? 그의 눈빛이 날카로웠다. 나는 솔직히 말할 수 없었다. 그냥 피곤해. 거짓말이 미안했다. 하지만 다정과의 만남이 더 소중해졌다. 우리는 서울의 골목길을 걸으며 떡볶이를 나눠 먹었다. 매운맛이 입안을 자극했지만 그녀와의 대화는 달콤했다. 고백 후 우리의 관계가 깊어졌다. 주말마다 만나 공원을 산책하거나 영화관에서 손을 잡았다. 하지만 숨기기 시작했다. 친구들에게 새 친구야 라고 소개했다. 한국 사회의 보수적인 시선이 무서웠다. 부모님은 민준과의 결혼을 기대했다. 좋은 사람 만나야지. 그 말에 죄책감이 들었다. 어느 날 다정의 가족이 서울로 왔다. 부모님 만나러 가야 해. 그녀가 긴장된 목소리로 말했다. 나는 그녀를 응원했다. 하지만 그 만남 후 다정은 울면서 왔다. 엄마가 이해 못해. 떠나라고 해. 그녀의 눈물이 내 가슴을 찔렀다. 나는 그녀를 안아주며 나랑 함께 할래? 라고 물었다. 그날부터 우리는 더 가까워졌다. 하지만 민준이 의심하기 시작했다. 그 여자친구랑 너무 붙어 다니네. 그의 말에 나는 변명했다. 그냥 친한 언니야. 하지만 속으로는 미안함과 죄책감이 쌓였다. 다정과 함께한 밤, 우리는 한강 다리 아래서 별을 봤다. 사랑해. 그녀의 속삭임이 바람에 실렸다. 충돌이 시작됐다. 민준이 우리를 목격했다. 다현아, 이게 뭐야? 그의 분노한 목소리. 나는 설명할 수 없었다. 미안해. 나, 다정을 사랑해. 그 고백이 모든 걸 바꿨다. 민준은 충격받아 떠났다. 배신이야. 그의 말이 가슴을 아프게 했다. 다정과 나는 그 후 더 강해졌다. 하지만 사회의 압박이 컸다. 직장에서의 소문, 친구들의 시선. 한국에서 이런 사랑이 가능할까? 나는 고민했다. 다정은 불이 사랑은 진짜야. 포기하지 마. 라고 말했다. 여름이 왔다. 우리는 다시 제주로 갔다. 그곳에서 처음 만난 바다를 보며 여기서 시작됐어 라고 웃었다.
요트를 타고 바다로 나갔다. 파도가 부드럽게 우리를 안아주었다. 영원히 함께하게 다정의 약속이 내 귀에 맴돌았다. 하지만 현실이 다시 다가왔다. 부모님에게 들켰다. 이게 무슨 짓이야? 민준이랑 헤어졌다고 어머니의 울음소리. 아버지는 집에서 나가 라고 소리쳤다. 나는 눈물을 흘리며 집을 나왔다. 다정의 집으로 갔다. 함께라면 괜찮아 그녀가 안아주었다. 그날 밤 우리는 제주 해변에서 불꽃놀이를 봤다. 한국의 전통 축제처럼 화려한 불꽃이 하늘을 수놓았다. 하지만 우리 마음은 불안했다. 앞으로 어떻게 하지? 내가 물었다. 다정은 사랑으로 이겨내겠이라고 대답했다. 가족의 반대가 심해졌다. 어머니는 매일 전화해 울었다. 다현아, 제발 정신 차려. 이건 잘못된 길이야. 한국의 전통적인 가족관이 우리를 압박했다. 다정의 가족도 마찬가지였다. 그녀의 아버지가 제주에서 올라와 너 같은 딸 필요 없어 라고 말했다. 우리는 서로를 의지하며 버텼다. 민준과의 이별이 아팠다. 그는 친구들에게 우리 이야기를 퍼뜨렸다. 다현이 레즈비언이래. 소문이 직장까지 퍼졌다. 상사가 개인사지만 회사 이미지에 라고 말할 때 나는 분노했다. 하지만 다정의 위로가 힘이 됐다. 우리는 잘못된 게 아니야. 가을이 왔다. 우리는 서울의 단풍길을 걸었다. 낙엽이 떨어지는 소리가 쓸쓸했다. 결혼할 수 있을까? 다정이 물었다. 한국에서 동성 결혼은 불가능했다. 하지만 우리는 꿈을 꾸었다. 외국으로 가자 내가 제안했다. 하지만 배신이 찾아왔다. 다정의 옛 연인 수진이 나타났다. 그녀는 제주에서 다정의 과거였다. 다정아, 나 없이 못 사는 거 알잖아. 수진의 말에 다정은 동요했다. 나는 질투와 불안으로 가득 찼다. 왜 그녀를 만나? 내가 소리쳤다. 다정은 과거일 뿐이야 라고 했지만 의심이 싹 텄다. 어느 날 수진이 우리 집으로 왔다. 다현 씨, 다정은 나랑 행복했어. 그녀의 말에 나는 충격받았다. 다정은 그만해 라고 소리쳤지만 나는 떠났다. 거리로 나와 한강을 보며 울었다. 배신인가? 바람이 내 눈물을 닦아주었다. 다정이 쫓아왔다. 미안해. 수지는 끝난 일이야. 그녀의 설명을 듣고 나는 용서했다. 하지만 상처가 남았다. 믿을게 내가 말했다. 우리의 사랑이 더 깊어졌다. 겨울이 왔다. 눈이 내리는 서울에서 우리는 크리스마스 트리를 장식했다. 이게 우리 가족이야. 다정이 웃었다. 하지만 사회의 벽이 높았다. 친구들이 멀어졌다. 이상해 그들의 말에 상처받았다. 부모님은 여전히 반대했다. 집에 오지마 아버지의 냉정한 목소리. 다정과 나는 작은 아파트에서 살기 시작했다. 한국의 추운 겨울처럼 우리의 삶이 혹독해졌다. 고조되는 긴장 속에서 우리는 여행을 떠났다. 부산으로. 바다가 우리를 반겼다. 여기서 새 출발하자 다정이 말했다. 하지만 수진의 그림자가 따라왔다. 그녀가 메시지를 보냈다. 다정, 나랑 다시 시작해. 다정은 차단했지만 나는 불안했다. 크리스마스 이브, 우리는 부산타워에서 야경을 봤다. 사랑해. 다정의 키스가 부드러웠다. 하지만 그날 밤 민준이 나타났다. 다현아, 아직 늦지 않았어. 그의 간곡한 말에 나는 거절했다. 미안해. 나의 사랑은 다정이야. 배신의 그늘이 드리웠지만 우리는 이겨냈다. 새해가 밝았다. 올해는 행복할 거야. 다정이 약속했다. 하지만 운명의 장난이 시작됐다. 다정의 건강이 나빠졌다. 피곤해. 그녀의 말에 나는 걱정했다. 병원에서 진단, 스트레스성 질환. 쉬어야 해. 의사의 말. 나는 그녀를 돌봤다. 내가 지킬게.
우리의 사랑이 시험받았다. 부모님에게 도움을 청했다. 제발. 다정을 도와주세요. 어머니는 망설였지만 알았어 라고 했다. 회복 중. 다정은 고마워. 너 덕분에 살아라고 말했다. 우리의 반드가 강해졌다. 봄이 다시 왔다. 벚꽃 아래서 영원히 함께 우리는 맹세했다. 다정의 병이 회복됐지만 정신적 상처가 깊었다. 가족의 반대가 너무 아파 그녀가 울었다. 나는 그녀를 안으며 함께 이겨내자라고 말했다. 하지만 내 가족도 여전히 멀었다. 어머니는 가끔 연락했지만 아버지는 용서 못해라고 했다. 여름, 우리는 강원도로 피서를 갔다. 산과 바다가 어우러진 그곳에서 자유를 느꼈다. 한국의 자연이 우리를 치유해 다정히 웃었다. 우리는 등산하며 이야기를 나눴다. 그녀의 꿈, 나의 미래. 함께 살 집을 짓자 로맨틱한 대화. 하지만 충돌이 다시 왔다. 수진이 제주에서 올라와 다정을 만났다. 마지막으로 이야기하자 다정은 안 돼 라고 했지만 나는 의심했다. 그날 저녁 다정이 늦게 왔다. 수진 만났어. 내가 물었다. 응, 끝내려고. 그녀의 말에 나는 분노했다. 왜 나한테 말 안 해? 싸움이 시작됐다. 믿지 못해. 다정이 소리쳤다. 나는 배신당한 기분이야 라고 대답했다. 그녀는 울며 떠났다. 그날 밤 혼자 있는 서울 아파트가 춥게 느껴졌다. 다음 날 다정이 돌아왔다. 미안해. 사랑해. 우리는 화해했다. 하지만 상처가 쌓였다. 가을 축제에서 우리는 추석을 함께 보냈다. 송편을 빚으며 웃었다. 이게 우리 전통이야. 하지만 가족 없이 외로웠다. 부모님에게 초대받았지만 다정 없이 안 가. 내가 말했다. 어머니는 생각해봐 라고 했다. 고조되는 감정 속에서 다정의 과거가 드러났다. 수진과의 사진이 발견됐다. 이게 뭐야? 내가 물었다. 다정은 오래된 거야 라고 했지만 나는 믿기 어려웠다. 반복되는 배신, 내 마음이 아팠다. 겨울, 눈보라가 몰아쳤다. 우리는 집에 갇혔다. 이제 솔직히 말해. 내가 요구했다. 다정은 모든 걸 털어놨다. 수진과 헤어진 후 너를 만났어. 하지만 가끔 흔들려. 그녀의 고백에 나는 충격받았다. 그럼 나랑 왜? 눈물이 흘렀다. 화해의 과정이 길었다. 상담소를 찾았다. 한국에서 LGBT 상담이 늘고 있어 상담사의 말에 희망이 생겼다. 우리는 서로를 이해하기 시작했다. 사랑은 노력하는 거야. 다정이 말했다. 새해, 우리는 제주로 돌아갔다. 처음 만난 요트에서 다시 시작하자 맹세했다. 바다가 우리를 축복했다. 하지만 현실의 파도가 세게 쳤다. 직장에서 해고 위기. 개인 생활 때문에 상사의 말. 다정은 내가 일할게 라고 했지만 나는 함께 버티자느라고 말했다. 친구들의 지지가 왔다. 너희 사랑 응원에 그 말에 힘을 얻었다. 봄, 벚꽃 축제에서 우리는 공개적으로 손을 잡았다. 사람들의 시선이 느껴졌지만 무시했다. 우리 사랑은 아름다워. 다정이 속삭였다. 하지만 위기가 왔다. 다정의 가족이 소송을 걸었다. 유산 상속 포기해. 그들의 압박. 다정은 싸울게라고 했지만 지쳤다. 포기할까? 그녀의 말에 나는 안 돼. 소리쳤다. 고통의 절정에서 우리는 결정을 내렸다. 외국으로 가자. 캐나다로 이민 계획. 거기서 결혼할 수 있어. 희망이 싹 텄다. 이민 준비가 시작됐다. 서류, 언어 공부. 힘들지만 함께라면. 다정이 웃었다. 서울의 바쁜 일상 속에서 우리는 꿈을 키웠다. 부모님에게 편지를 썼다. 이해해주세요. 제 행복이에요. 어머니는 답장했다. 생각해볼게. 민준을 다시 만났다.
축하해. 행복해라. 그의 미소가 진심이었다. 고마워. 과거의 배신이 용서됐다. 수진도 연락 왔다. 미안해. 잘 지내. 다정은 과거는 잊자라고 했다. 여름, 마지막 한국 여행으로 제주를 갔다. 요트를 타고 바다로. 여기서 만난 게 운명이야. 내가 말했다. 파도가 우리를 안아주었다. 사랑해. 이 다정의 키스가 달콤했다. 가족과의 화해가 왔다. 어머니가 만났다. 다정씨, 만나서 반가워. 어색하지만 시작이었다. 아버지는 아직 멀었지만 희망이 보였다. 다정의 가족도 서서히 마음을 열었다. 행복하면 돼. 아버지의 말. 가을, 이민 비자가 나왔다. 캐나다로. 우리는 흥분했다. 서울의 친구들과 작별 파티. 한국 문화 그리울 거야. 김치, 한강, 제주. 하지만 새로운 시작. 비행기 안에서 다정이 손을 잡았다. 새로운 항해야. 그녀의 말에 나는 미소 지었다. 캐나다에 도착해 작은 집을 구했다. 여기서 결혼하자. 법적으로 가능한 그곳. 결혼식은 간단했다. 친구 몇 명, 온라인으로 한국 가족. 영원히 함께 맹세했다. 한국의 전통을 더해 한복을 입었다. 우리 문화 잊지 말자. 새 삶이 시작됐다. 다정은 가이드 일을, 나는 디자인을. 행복해. 매일 말했다. 하지만 한국이 그리웠다. 언젠가 돌아가자. 꿈꿨다. 겨울, 눈이 내리는 캐나다에서 우리는 크리스마스를 보냈다. 이게 우리 가족이야. 아이를 입양할 계획도 세웠다. 한국 사회의 변화 소식이 들렸다. LGBT 권리가 나아지고 있어 희망적이었다. 부모님 방문. 자랑스러워. 어머니의 말에 울었다. 사랑의 항해가 계속됐다. 파도처럼 오르내리지만 우리는 함께였다. 몇 년 후, 우리는 캐나다에서 안정됐다. 입양한 아이, 지은이가 우리 가족을 완성했다. 엄마들, 사랑해. 야이의 말에 행복했다. 한국으로 여행했다. 제주에서 요트를 타며 여기서 시작됐어. 추억했다. 부모님과 재회. 용서해. 아버지의 말. 이 다정의 가족도 받아들였다. 한국이 변하고 있어. 사회의 변화가 느껴졌다. LGBT 퍼레이드에 참가. 자랑스러워. 친구들의 응원. 민주는 결혼했다. 축하해. 우리는 친구로 남았다. 수진도 잘 지냈다. 과거의 상처가 치유됐다. 인생의 바다가 우리를 가르쳤다. 사랑은 예상치 못하게 오고 고통을 이겨낸다. 한국 문화 속에서 우리는 우리의 길을 찾았다. 결국 행복한 결말. 영원히 함께. 다정의 속삭임이 바다 바람에 실렸다.